నమస్తే అండి. నేను రామకృష్ణారావు. 250 గజాలు నార్త్ వెస్ట్ కార్నరు, 2 30 ఫీట్ రోడ్లు, ఎల్ఆర్ఎస్ ఫుల్పేడ్ ప్లాటు. ఈ ప్లాటు హయత్ నగర్ లక్ష్మారెడ్డిపాలెం ఇన్కమ్ ట్యాక్స్ కాలనీలో సేల్కుంది. ఇదే రైట్లో సేల్కున్నటువంటి కార్నర్ ప్లాటు. ఈ అపార్ట్మెంట్ పక్కన ఇది 30 ఫీట్ రోడ్డు వెస్ట్, నార్త్ కూడా 30 ఫీట్ రోడ్డు. 45 వెస్ట్లో ఉంటే 50 నార్త్లో ఉంది ప్లాట్ మెజర్మెంటు. 45, 50 సైజు, 250 గజాలు, 2 30 ఫీట్ రోడ్లు, నార్త్ వెస్ట్ కార్నరు, ఎల్ఆర్ఎస్ ఫుల్పేడ్ ప్లాటు. హైవే నుండి 1 కిలోమీటర్ 6 పాయింట్ ఉంది, కిలోమీటర్ నియర్గా. ఈ ప్లాట్ కొనే ఆలోచన ఉంటే కాంటాక్ట్ చేయండి. కృష్ణా వాటర్ పైప్ లైన్, డ్రైనేజ్ పైప్ లైన్ కూడా రీసెంట్గా వేశారు. సీసీ రోడ్లు కూడా ఆల్రెడీ శాంక్షన్ అయినాయి. ఈ 2-3 నెలల్లో ఓపెన్ కావచ్చు. ఈ ప్లాట్ కొనే ఆలోచన ఉంటే హయత్ నగర్ వచ్చి కాంటాక్ట్ చేయండి. ఈ ప్లాట్ ఓనర్ గజం ధర 47,000 చెప్తున్నారు. నెగోషియబుల్. ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ.